ปราบโดยบ่ได้ใช้ครก ทีแรกว่าสิใช้ครก เวลาเอาครกมาใส่แล้วมันเข้าบ่หลมพี่น้อง ก้นครกมันใหญ่โพด ก้นครกใหญ่โพดก็เลย เวลาเฮาเอาเข้ามันเลยบ่เข้า บ่เข้าเฮาก็บ่ใส่เลย ใส่มือดันเอา กระปุกมันทำไม เจมันลุก ก้นครกมันใหญ่ มันเลยเข้าปาก มันบ่หลม บ่หลมก็บ่ใส่เลย เฮาก็เอามือดันเอา เอามือแหวเอา คือจักรบ่อยากเข้า ตอกถี่ว่ะ แหวะปากโดยบ่ได้ใส่ครก ทีแรกว่าสิใส่ครก แต่ว่าครกมันก้นใหญ่โพด ครกมันก้นใหญ่แล้วมันเข้าบ่ลง มันเข้าปากมันบ่ลง เฮาก็เลยบ่ได้ใส่ครก เอามือแหวะเอาเลย คลิปนี้เอาให้เบิ่ง แหวะปากฆ้องโดยที่บ่ได้ใส่ครก คลิปต่อไปสิเป็นตอนใดก็ติดตามต่อไปเด้อพี่น้องเด้อ สวัสดีครับ